తమ్ముడు నీ పని నా పని ఇంకా చాలా దూరం అంట చూడండి. ఇప్పటికీ ఎంత హైట్కి వచ్చావు అయినా ఇంకా పైకి వెళ్ళాలండి. ఇక్కడ నిప్పు పెడితే బయటకు వస్తాయి. ఇది అదిగోండి బుడ్డింగ్ ఇంకో అలా ఉంటాయి పురుగులు. తీయచ్చా? కరదు కదా. సో ఫైనల్లీ మనకి ఇగో బుడ్డింగ్ అనేది దొరికింది. లోపల ఇలా ఉంటుంది. ఇదే బుడ్డింగ్ అంటే. ఇది మనం డైరెక్ట్గా కాల్చుకొని తినేయచ్చు. చికెన్ కన్నా చాలా బాగుంటుందంట. సో ఇది ఫ్రెండ్స్. సో ఇది మనం వాళ్ళు పట్టుకున్నది. సో దీన్ని వీళ్ళు ఇలా దీన్ని ఎలా ప్రిపేర్ చేస్తారో తర్వాత మాట్లాడదాం. దాన్ని లోపల పెట్టి అవన్నీ ఇంకా పైన వెళ్ళాలండి. ఇంకా పైన ఇంకా చాలా దూరం ఉంది. ఇది మనం ఇంత చేస్తే ఒకటే దొరికింది. ఒక దాంట్లో ఒకటే ఉంటుందంట. ఇంకా ఎన్ని తవ్వితే ఇంకెన్ని దొరకాలో. కూర వండుకోవాలంటే మినిమం ఇన్ని ఉండాలంట. అన్ని ఉండాలంటే ఈ తప్పులు మొత్తం. కుర్రోళ్ళు ఎత్తుక్కొని వెళ్ళిపోతున్నాము. ఇలాగేనా? ఇక్కడ ఆవులు ఉన్నాయి. మేము ఆవులు అనుకున్నాం. కాటరాజులు ఉంటాయి ఇక్కడ ఎక్కువ. రెడ్డి ఎలాగెళ్తున్నారు పైకి? తుప్పల్లో దూరంట. చదువుతూనే ఉన్నారు. తవ్వాలి ఇంకా. ఆల్మోస్ట్ కొండ టాప్ దగ్గర వరకు వచ్చాం. పైన వెళ్తే గుర్రాలు ఇది పైకి వెళ్తే గుర్రాలు ఉంటాయా తమ్ముడు? గుర్రాలు ఉంటాయి అంట పైన, ఇప్పుడు లేవంట. ఇంకోటి దొరికిందంట మనకి. ఇప్పుడు మనకి వాళ్ళ కూర అయితే కన్ఫర్మ్ అయితే బొడ్డింగ్ కూర ఫస్ట్ టైం టేస్ట్ అయిపోతున్నాం. అయితే ఎలా ఉంటుంది తమ్ముడు టేస్ట్?
సూపర్గా ఉంటుందని. దేనిలో ఉంటుంది టేస్ట్? చికెన్లా ఉంటుందా, మటన్లా ఉంటుందా? చికెన్ కన్నా ఇంకా బాగుంటుంది. చికెన్ కన్నా బాగుంటుందంట. నేను విన్నది ఏంటంటే అది స్వీట్ కార్న్లో ఉంటుంది టేస్ట్ అని విన్నాను. సో ఇవాళ నేను టేస్ట్ చేసి తమ్ముడు ఇది టేస్ట్ చేసి ఇగో కనిపిస్తుంది, 2 ఉన్నాయి. మనం బేర్గిల్స్ అయ్యండి ఉంటే అది లైవ్గా తినేస్తారు. మనం కాదు కాబట్టి కొంచెం కూర వండుకొని టేస్ట్ చేద్దాం. ఇది ఆల్మోస్ట్ మనం హిల్ టాప్కి అయితే చేరుకున్నాం. ఇంకా వెళ్ళాలి పైకి, అక్కడ ఆల్మోస్ట్ వచ్చాం. ఇది కంప్లీట్ వ్యూ పైనుంచి. కుర్రోళ్ళు పాపం కష్టపడుతున్నారు చాలా. ఇప్పటివరకు కష్టపడితే మనకి ప్రస్తుతానికి 4 దొరికాయి. కనిపిస్తున్నాయి కదా, 4 దొరికాయి. ఇంకొంచెం దొరికితే మనకి వాళ్ళ బొడ్డింగ్ కర్రీ రెడీ డిన్నర్కి. బేసిక్గా ఈ ఛానల్ మోటో ఏంటంటే మనం ఎప్పుడు చూడండి ది అన్సీన్ లైఫ్ స్టోరీస్, డిఫరెంట్ పీపుల్ లైఫ్ స్టోరీస్ చూపించాలనేది ఈ బేసిక్ ఈ ఛానల్ యొక్క మెయిన్ మోటో. అండ్ ఇప్పటివరకు నాకు ఆ ఛాన్స్ రాలేదు, ఇంకా టైం కూడా కుదరలేదు. సో ఇప్పుడు నాకు కొంత టైం దొరికింది. అండ్ నేను ఇక్కడ అరకులో రణజిల్లెడ మౌంటైన్ వాటర్ఫాల్స్ మౌంటైన్ మీద ఇక్కడ బొడ్డింగ్కి వచ్చాం. ఈ వీడియోలో మీకు బొడ్డింగ్ ఎలా పట్టుకోవాలో, ఎలా కర్రీ, దాన్ని ఎలా తింటారు, ఇక్కడ లోకల్ పీపుల్ దాన్ని ఎలా కుక్ చేసుకొని తింటారో, వాళ్ళకి ఇది ట్రెడిషనల్ ఫుడ్ అంట. సో నేను దీని అంతటిని కవర్ చేస్తాను. ఇంకా ఇది ఒకటే కాదు, ఇంకా వీళ్ళు చాలా చాలా వేటాడతారు, చాలా ఉంటాయి డిఫరెంట్, అవన్నీ చూపిస్తాను మీకు. అండ్ ఈ ఓన్లీ హంటింగ్ వీడియోసే కాకుండా ఇంకా నేను డిఫరెంట్ అడ్వెంచరస్ వీడియోస్ కూడా చేస్తాను నేను. అంటే లైక్ ఇలా నైట్ స్టే జంగిల్లో నైట్ స్టే చేయడం కానీ, ఇంకా త్వరలో ప్లాన్ చేస్తున్నాయి. కనిపిస్తుంది కదా బ్యాక్ కొండ,
ఈ మౌంటైన్ మీదకి నైట్ స్టే చేయడానికి ప్లాన్ చేస్తున్నాము. అది కూడా ఒక వ్లాగ్ చేస్తాను నేను త్వరలో. సో మీరు ఇవన్నీ వ్లాగ్స్ మిస్ అవ్వకుండా ఇవన్నీ మంచి ఇంట్రెస్టింగ్ వీడియోస్ అన్నీ చూడాలంటే వెంటనే ఈ ఛానల్ సబ్స్క్రైబ్ చేయండి. అండ్ మీకు డిఫరెంట్ మీరు ఎప్పుడు చూడని స్టోరీస్ మీకు చూపిస్తాను. మీకు ఇంకా చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. అండ్ రెగ్యులర్గా వీడియోస్ చేయడానికి అయితే ట్రై చేస్తాను. అండ్ ప్రస్తుతానికైతే ఇగో ఈ లోపల ఉన్నారు కుర్రోళ్ళు, ఈ లోపల వెతుకుతున్నారు పాపం. నాకు కూడా కనిపించట్లేదు బయటికి, ఆ లోపల ఎక్కడో ఉన్నారు. సో మీ ఛానల్ కంటెంట్ మిస్ అవ్వకుండా ఉండాలంటే వెంటనే ఛానల్ సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ నొక్కండి. అండ్ మీ ఇలాంటి ఇంకా మంచి ఇంట్రెస్టింగ్ కంటెంట్ మీకు వీడియోస్ చేసి చూపిస్తాను. అండ్ ఒకసారి లొకేషన్ చూడండి, కంప్లీట్ ఒక హిల్ టాప్లో ఉన్నాం మనం. ఇంకా నెక్స్ట్ చాలా అడ్వెంచరస్ వీడియోస్ వస్తే చెప్పాను కదా, ఆ మౌంటైన్ మీద నైట్ స్టే చేద్దామని ప్లాన్ చేస్తున్నాను. అవి కూడా వీడియోస్ చేస్తాను. ఇంకా వీళ్ళు చాలా వేటాడతారు, అన్ని వీడియోస్ చేసి పెడుతూ ఉంటాను రెగ్యులర్గా. సో ఛానల్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. సో గెట్ రెడీ టు ఎక్స్పీరియన్స్ ద అన్సీన్ లైఫ్ స్టోరీస్. ఫ్రెండ్స్ మీతో మాట్లాడుకొని ఉండిపోయాను. మన వాళ్ళు వెళ్ళిపోయారు. దారి తప్పాను, ఎక్కడున్నాను ఎలా వెళ్ళాలో అర్థం అవ్వట్లేదు. చూడండి ఈ లోపల ఎలా దారే లేదు. ఇక్కడ ఏ పాములు ఉన్నాయి కూడా తెలియదే. తమ్ముడు ఎలా అదే అలా రావడానికి దారి కనిపించట్లేదు, ఎలాగా పర్లేదంట. ఇంకెళ్ళ తమ్ముడు పైకి ఎలాగా ఫైనల్లీ మన వాళ్ళు ఏ దొరికిన ఉన్నాయి అక్కడ.